ކޮންމެ ސްޓޭޖެއްގަ ވެސް ވާހަކަތަކެއް އެކުލެވޭނެ. ކާމިޔާބީގެ ފަހަތުގަ އަބަދުވެސް ފޮރުވިފައިވާ އެތައް ހާދިސާއެއް ވާނެ. ކޮންމެ ފަންނެއްގަ ކުރިޔަށް ދިޔަ ނަމަވެސް، ޝައްކާ، ވޭނާ، މަލާމާތުގެ ހުރަސްތައް ކުރިމަތިކުރުވާ. މި ޝޯގެ މެހެމާނަކީ ދިމާވި ފުރައްސާރައިން ކުރި އަސަރު ހިނިގަނޑަކުން ފޮރުވަމުން ދިޔަ މުނިފޫހިފިލުވުމުގެ ދާއިރާ ބަދަލުކޮށްލި ޑައިރެކްޓަރެއް. ނާކާމިޔާބުން ފިލާވަޅު ނެންގެވި ކާމިޔާބު ސްޓޭޖް އެކްޓަރެއް. އަބަދުވެސް ބަދަލަށް ލޯބިކުރި، މުޖުތަމަޢު އޭގެ ޒާތުން ބަދަލުކުރަން ނުކެރުނު އެތައް ކަމެއް ބަދަލުކުރި ފަހުލަވާނެއް. މިއީ މުޙައްމަދު މުންތަޞިރުގެ ހިތްވަރާ، ޖޯޝާ، ޤުރުބާނީއާ، ބަދަލުވުމުގެ ވާހަކަ. އަނދިރި ހިޔަނިން އަލިކަމަށް ކުރި ދަތުރުގެ ވާހަކަ. މުޙައްމަދު މުންތަޞިރުގެ އަމިއްލަ އިބާރާތުން. All the world's a stage, and all the men and women merely players. They have their exits and their entrances. One man in his time plays many parts, his act being seven ages. އައްސަލާމު ޢަލައިކުމް. ތަންކޮޅެއް ދުރުން ފަށާނަން. ޢަބްދުލްޙަކީމް ކާންނާކިލެގެފާނުގެ ނޫނީ ނައިފަރު ދޮންކަލޭފާނުގެ، މުޙައްމަދު ޢަބްދުލްޙަކީމްގެ ޢަބްދުﷲ މުޙައްމަދުގެ މުޙައްމަދު މުންތަޞިރު މުންކޮ. ބައްޕަ ހަނދާންވަނީ އެންމެ ބޮޑަށް ކުރީގެ ޑެންޓިސްޓް މެކޭނިކެއްގެ ގޮތުގަ. ދެން އަތްތެރި މަސައްކަތް ކުރަން އުޅުން ހަނދާންވޭ. ޖާދޫ ހެދި ވާހަކަ ވެސް އަޑުއެހިން. ދެން އެންމެ ގުޅުން ހުރި ވާހަކައަކަށް އިނީ ގިޓައެއް އިލެކްޓްރިކް ހެދި ވާހަކަ. ހަދައިގެން މިއުޒިކް ކުޅުން ވާހަކަ. މަންމަ. މަންމަޔަކީ ކީކޭ ބުނާނީ، ކުރީގެ ހެލްތް ދާއިރާގެ ގަވަރމަންޓްގަ ވޯކް ކުރަމުން ދިޔަ. މަންމަގެ ހިތް އެއީ ވަރަށް ބޮޑު އެއްޗެއް. އެއީ އަހަރުމެންގެ ގެ އަބަދުވެސް ވާނީ އެންމެނަށް ހުޅުވިފަ. ދެން މަންމަގެ މަންމަ، މާމަ. އެއީ ފައިޓަރެއް، ވޮރިއަރެއް. އެންމެ ހަނދާންވާ ވާހަކަޔަކީ މާމަގެ ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ބަންކަރެއްގެ ވާހަކަ. ޓަފް އަންހެނެއް އެއީ. ބައްޕަގެ ބައްޕަ. ކާފަ. މައި ރޯލް މޮޑެލް. ބައެއް ފެމިލީ މީހުން ބުނާނެ އަހަރެން އުޅެނީ ވެސް އެކަހަލަ ގޮތަކަށޭ. އަޑުއަހާފަ އޮތީ ކާފަޔަކީ މި ދޯނިތަކުގަ މި ހުންނަ އަތު ޕަމްޕު، އިސްލޯން ހޮޅިން ހަދާފަ ހުންނަ ޕަމްޕު ތައާރަފް ކުރި މީހާއޭ ނޫނީ އީޖާދު ކުރި މީހާއޭ. ދެން އެއީ އަޑުއަހާފަ އޮތް ވާހަކައެއް. އާސްމާން ވިލާ، މައި ހޯމް. އެއީ އެ ގެޔަކީ އެތައް ބައިވަރު ކުދިންނެއް އެ ގެޔަކަށް އައިސް ކިޔަވާ، އެ ގެއިން ކައި ނިދާ މިހެން އުޅޭ. އެކަހަލަ ގޮތަކަށް އޮތް ގެއެއް. ތީގެން ތި ފެންނަނީ އެ ގޭގެ މި މަންމަމެން ކޮޓަރި އޭނި. ފަހަތުގަ އޭނި ދުނބޯގަސް، ދެން އޭނި ކޭކެއް ކާރި އަހަރެން. ދެން އޭނި މަންމަ. އަބަދުވެސް އެ ގެއެއްގަ ކުދިންނަށް، ކިޔަވަން އަންނަ ކުދިންނަށް އޯޕަން ވެފަ އޮތް ގެއެއް. އެތާ އެބަ ތިބި ބައެއް އޭގެ ކުދިން ނޫނީ މިހާރު މީހުން ކިޔަވާ ބޮޑުވެ ވަޒީފާ އަދާކުރަމުން ގޮސް މީހުންނާ އިނދެގެން އަހަރުމެން ގެއިން ނިކުމެގެން ދިޔަ މީހުން. ދެން އެންމެ ފާހަގަކޮށްލެވޭ އެކައްޗަކީ އެޕަލް ރެސްޓޯރެންޓް. އެޕަލް ރެސްޓޯރެންޓް ދަންނަ މީހުން އެބަ ތިބި މިތާ. އެއީ އަހަރުމެންގެ ކާގެއަށް ކިޔަމުން ދިޔަ ނަމެއް. އެއީ އަބަދުސް ކާން ހަދާފަ ހުންނާތީ ކާން ނުލިބޭ ގަޑިއެއް ނާންނާނެ. ކޮންމެ ގަޑިއެއްގަ ދިޔަސް. މަންމަގެ ޕޮލިސީއަކީ ހުރިހާ އެންމެނަސް އެއްވަރަށޭ. އެ ހުރި އެއްޗަކުން އެންމެނަށް ހަމަކޮށްދިނުން. އަހަރެން ވިޔަސް ދެން އަދި އަހަރުމެން ގޭގެ ބޮޑެތި ވެފަ ތިބި ކުދިން ވިޔަސް، އަދި އަހަރުމެން ގެއަށް އައިސް އުޅުނު ރައްޓެހިން ވިޔަސް، އެއްކޮށް މަސައްކަތް ކުރި މީހުން ވިޔަސް. އަހަރެން ހަނދާންވޭ އެއްރޭ އެނދާ ބަނދެގެން އަނެއް ދުވަހު ހެނދުނަށް ދިގުވޭތޯ. އިސްކޮޅަކީ ވަރަށް ބޮޑު މައްސަލައެއް އޭރު އަހަންނަށް. މަންމައާ ދިމާ މަންމަ ބުނީ ކީއްހޭ ތި ކުރަނީ؟ ދެން ފަހުން އެނގުނު އެގޮތަށް ނުވާނެކަން ދޯ. އެކަމް ޑޮކްޓަރު ބުނެފަ އޮތޯ އަހަރެން ދިގުވަނީ އުމުރުގެ ދެބައިކުޅަ އެއްބައި. އަހަރެން އަދިވެސް އުއްމީދު ކަނޑައެއް ނުލަން މިކަމާ ދޭތެރޭ. އަދި ދިގުވާނެ ކަމަށް. ދެން އެކަމް މިހާރު އޯކޭ. މިހާ ހިސާބުގަ ނޫނީ ލައިފްގެ އެހާ ހިސާބުގަ ދަސްވި އެންމެ ބޮޑު ފިލާވަޅަކީ ދޭށޭ. މީހުންނަށް ކަންތައްތައް ކޮށްދޭށޭ. ހޭދަ ކުރާށޭ. އެއީ މަންމަމެން އާއިލާގެ ފަރާތުން ދަސްވި އެންމެ ބޮޑު ފިލާވަޅު. ލިބޭ މިންވަރަށް ޝުކުރުކޮށްގެން އޭގެ މެނޭޖް ކުރާށޭ. ސްކޫލުގަ އުޅުންއިރު ގްރޭޑް 10ގެ ކުދިންގެ ޕްލޭގަ އަބަދުވެސް މި ގެންދާނެ. ގްރޭޑް 6ގަ އުޅެނިކޮށް ކްލާހުގަ އިނދެ އުފުރާލައިގެން ކުޑަކުއްޖެއްގެ ބައި ކުޅެން. އެހެންވީމަ ކެންޓީނު ރަން ކުރަނީ ޕްރިފެކްޓު، އޭރު ޕްރިފެކްޓު ވަރަށް ބާރުގަދަވާނެ. އެހެން ކެންޓީނުން އަބަދުސް ކާން ލިބޭނެ ހިލޭ. އެތެރޭގަ އިންނަނީވެސް، ކެންޓީނު ތެރޭ ވަދެ އިންނަނީވެސް. އޭރަކު އެއްގޮތަކަސް ޕޮކެޓް މަނީއޭ މި ކިޔާ އެއްޗެއް އަހަރުމެން ނުވެސް ދަންނަ، ނުވެސް ލިބޭ. ދެން އޭރު ޕްލޭތަކާ އެއްޗިހި ދާއިރު މަޖީދިއްޔާގަ ވީމަ މިވާ ގޮތަކީ ހުސް ފިރިހެން ކުދިން އުޅޭނެ. އެ އަފޫ ދޯ އަހަރުމެން ކާ ކުދިންނަށް ލައްވާ އޭނަ އަންހެން ބައި އޭގެ. އެކަހަލަ ގޮތަކަށް ޕްލޭތަކާ އެއްޗިހި އޭރު ކުރިއަށް ގޮސް އޮތީ މަޖީދިއްޔާގެ. ހަމަ މިގޮތަށް އެކަކު ނިހި، އަހަންނަކަށް ނޭނގެ ކިހިނެއްކަމެއް ނިހި، އަހަރެން ކޮޓަރީގަ ނިދަން ފެށީ. އެކަމް އިނގޭ އެއްޗަކީ އަލަތު ކައިވެންޏާ އެއްކޮށްކަން ނިކުމެގެން ދިޔައީ ކޮޓަރިން. ނިހިއަކީ ހަމަ ރައްޓިއްސެއް، ހަމަ އެގޮތަށް އަހަރުމެން ގޭގަ އައިސް އުޅުނު. ސަބާއްކޮގެ ރައްޓިއްސެއް ވެސް ހަމަ އެގޮތަށް އައިސް އުޅުނު. ޝަކީބާ. ޝަކީބާގެ ކޮއްކޮ ވެސް އެންމެ ފަހުން ހަމަ އެގޮތަށް ގޭން ކިޔަވާ ނިމި މީހަކާ އިނދެގެން ކައިވެނި ވެސް އޮތީ އަހަރުމެން ގޭގަ. އެހެންވީމަ އާސްމާން ވިލާއަކީ އެކަހަލަ ގެއެއް. ދެން އެންމެ ހަނދާންވާ އެކައްޗަކީ ސްކޫލުގެ މި ޕްލޭތައް ފުރަތަމަ ފެށިގެން އައިއިރު ގްރޭޑް 4 ހިސާބުގަ ސަރ އާދަމް ޒާހިރު އެންމެ ބޮޑަށް ބުރަކަށީގަ އަޅާ ކޮއްޕާލި ކަމަށް. މުދައްރިސް ކުޑަ އެއްޗެއް މިކަމާ ދޭތެރޭ ބުނެލަން ވަރަށް ބޮޑަށް އެދެން އަޅުގަނޑު. މިރޭ މި މާހައުލުން މުންކޮ ނުވަތަ އަޅުގަނޑުމެންގެ ދަރިވަރެއް ފެނުނީމަވެސް ވަރަށް އުފާވެއްޖެ. ތެދެއްމެ ހަނދާން ވޭ މިހާރުވެސް ހަމަ ވަރަށް ހަނދާން އެބަހުރި މަޖީދިއްޔާގެ ކޮންމެ އަހަރީ ދުވަހެއް ފާހަގަކުރަން ޝޯ ބާއްވާއިރުގަ ދެން ގިނައިން ކުދިން ނެރެން ދިވެހި ޓީޗަރަކަށް އުޅޭނެ އަޅުގަނޑު. ދެން މި އަމަރުސޭނާއި އަޅުގަނޑާ މުޅި ސްކޫލް ކޮންޓްރޯލް ކުރަމުން ދާނެ ވަރަށް ގިނައިން. އެހެންވީމަ، އެހެން އުޅޭއިރުގަ ކުލާހަށް ވަދެފަ އަޅުގަނޑުމެން ބޭނުންވާ ވައްތަރުގެ ހަރަކާތާ ލާނެއްކަމާ ސަކަރާތް ޖެހުމާ ހުންނަ ކުދިން އަޅުގަނޑުމެން ނެރެނީ. ނެރެފަ ބުނަނީ ކުޅެވޭނެ. ވަރަށް އަވަހަށް ފަހަށް ޖެހޭނެ. މުންކޮވެސް ފުރަތަމަ ފެނުނު އެކަހަލަ ކަމެއް. އެހެން ނަމަވެސް މި ދަމާ ނެރެފަ ބައެއްކަހަލަ ކުޅިމަދާ ދެއްކީމަ ދެން އަޅުގަނޑަކީ ކޮޕީ މުހައްމަދު ރަޝީދުގެ ފަރާތުން މިކަހަލަ ހުނަރު ދަސްވެ ފަރިތަވެފަ ހުރީމަ އަޅުގަނޑުވެސް އޭނަގެ ފަރާތުން އެ ދަސްވި ގޮތް ބޭނުންކޮށްގެން މަސައްކަތް ކުރީ. މަސައްކަތް ކުރީމަ މުންކޮ ނިކުތީ ޑްރާމާ ކުޅެން. ތެދެއް އެއީ. އެހެންނަމަވެސް އަޅުގަނޑު ވަރަށް އުފާވި އެންމެ ފުރަތަމަ ޑްރެމެޓިކް ދާއިރާއިން ޑިގްރީ ހައްދަވަމުން އަޅުގަނޑާ ބައްދަލު ކުރެއްވި. ކުރައްވާ ވިދާޅުވި ތިމަންނަ މި ކިޔަވަން ވެގެނޭ މިއުޅެނީ. އެއީ އެއްކަލަ އެއަށް ފިލަން ވެގެން އުޅުއްވި ބޭފުޅެއް. އެހެންވީމަ އެއަށް ދާން ފެށީމަ އަޅުގަނޑު ހިތަށް އެރީ މި އަދި ކިރިޔާ ރާއްޖޭގަ ޑްރާމާގެ ކަންތައްތައް ފެށޭ ކަހަލަ ގޮތެއް ވިއްޔޭ. ފަހުން ކާފަގެ ވާހަކަ ފެނުނީމަ އަޅުގަނޑު ހިތަށް އެރީ ސުބްޙާނަﷲ، ހީކުރާވަރުން މާ އަހުގެ. އަޅުގަނޑު ބައްދަލުވެސް ކުރިން. ކޮށްފަ މި ހަރަކާތްތައް ގެނައި ގޮތަކާ މި މައުލޫމާތު ވެސް ސާފުކޮށް ހެދިން. އެ އަޅުގަނޑު ވެސް ތަންތަނަށް ދަތުރުކުރިއިރު އެންމެ ގިނައިން އެ މައުލޫމާތު ނަގާ އެއްކޮށް ޖަމާކޮށް، އަނެއްކާ ޑްރާމާ މި ސްލޭމް ސްޓޫޑިއޯގަ އެ ނެރުނު ގިނަ ކަންތައްތަކުގެ އަޑީގަ އަޅުގަނޑު މިއުޅެނީ. އެ މުންކޮ މި މަންޒަރު ފެނުނީމާ، މި މުންކޮގެ މި ހަރަކާތްތައް ފެނުނީ އަޅުގަނޑު ވަރަށް އަޖާބު. ހަގީގަތުގަ މުންކޮ ދަރިވަރެއްގެ ގޮތުގަ އޭރު އަޅުގަނޑަށް ފެނުނަސް، މިއަދު އަޅުގަނޑަށް މުންކޮ ވަނީ އުސްތާޒެއްގެ ގޮތުގަ. އެއީ ސަބަބަކީ ވަރަށް ހީ ނުކުރާ ކަހަލަ ހަރަކާތްތަކެއް، ޚިޔާލުތަކެއް، އަދި އާ އީޖާދުތަކެއް ރާއްޖެ ގެނެސްދީފި ތަމްސީލީ ދާއިރާއިން. ހަގީގަތުވެސް ވަރަށް އުފާވި މަސައްކަތްތައް ފެނުނީމަ، އަދި ވަރަށް އުފާވި މި ދާއިރާއިން އަޅުގަނޑުގެ ދަރިފުޅު ވަނީމަވެސް. ޝުކުރިއްޔާ އިނގޭތަ. ދެން މިހާރު މި ދައްކަން އޮތް ވާހަކަޔަކީ ސްކޫލު ދައުރުގަ ޑްރާމާތަކުގަ، ޕްލޭތަކުގަ ހެދިފަ ހުރި މިސްޓޭކްތަކުގެ ވާހަކަ. އެއްޗިހި މި ރިއަލައިޒް ވީ އެކަމަކު ޑްރާމާ ކިޔަވަން ދިޔަ ހިސާބުން ކިޔަވަމުން ދިޔައިރު. އެންމެ ބޮޑަށް ހަނދާން ހުންނަ އެކައްޗަކީ އަފޫ ހަނދާން ހުންނާނެ ކަންނޭނގެ އަދީލް މިތާ އިންކަމެއް ނޭނގެ. އޮފިއަސް އެންޑް ޔުރިޑިސީ ކިޔާ ޕްލޭއެއްގަ ފުރަތަމަ ފަހަރަށް އެއްފަޅީގަ ކުޑޫ އަނެއް ފަރާތުގަ އަހަރެން. އަހަރެން ހުރީ މަޖީދިއްޔާ ޔުނިފޯމް ލައިގެން ފޮތްބޮނޑިއެއް ހިފައިގެން. މުޅި ޕްލޭއަކީ ގްރީކް މިތޮލޮޖީއަށް. އެހެންވީމަ އެހެން ހުރިހާ އެންމެން މި ތިބީ ގްރީކް ހެދުމުގަ. ކުޑޫ މި ގްރީކް ނެރޭޓަރ، އަހަރެން މި ސްކޫލުން އަރާ ހުންނަ ނެރޭޓަރ. ދެން ޕްރެކްޓިސްގަ އަބަދުސް މި އޮންނަ ގޮތަކީ މިހެން ހަދާ ދިމާނެކަކު ފަރާނެ. ހިތުދަސްކޮށްގެން މި ތިބެނީ ހުރިހާ އެއްޗެއް. ކޮންމެހެން ދައްކާ ވާހަކަ އަޑުއަހާކަށް ނޫޅެން. އެއީ ގިނަ ފަހަރު އަސްލު ގޮއްސަ ހުންނަނީ ކްލާސް ކެޓުވޭތޯ ވިއްޔަ. ޕްލޭ އެ ގޮއްސަ މި ހުންނަނީ. އޭރަށް އެގަޑި ކިޔަވާކަށް ނުޖެހޭނަން. އެ އުސޫލުން މި ދަނީ. ފައިނަލް ރޭގަ ވަކި ހިސާބަކުން، ފައިނަލް ދުވަހު ކަމެއް ރޭ ކަމެއް ދެން ހަނދާނެއް ނެތް. މި ވާގޮތަކީ ކުޑޫ އެއްތަންކޮޅު ހަނދާން ނެތުން. އަހަންނަކަށް ނޭނގުނު ދެން ކޮންތާކު ކަމެއް ވަންނަނީ. ޑައިލޮގް ލާންވީ ކޮން ދިމާލަކަށް ކަމެއް. އެހެން ކުޑޫ އަނެއްކާސް ފަރާގެން އެހެން ބައެއް ގޮސް ނިންމާލާފަ. އެ ދޭތެރެ އެކަނި ވާހަކަ ދައްކާ ދޭތެރެ އަހަރެން އިންނަނީ. ބާކީ އިންބައިގަ މި ޖެހެނީ ސްޓޭޖުގަ އިށީނދެ އިންނަ ފޮތްބޮނޑި ހިފައިގެން. ދެން އެ ޑައިރެކްޝަންގެ ދަށުން ބާކީ ބައިގަ ސްޓޭޖުގަ ފޮތްބޮނޑި ހިފައިގެން ޕްލޭ ނިމުނީމަ ހުރިހާ މިސް އެއީ ކީއްކުރާ މީހެއް ޔުނިފޯމް ލައިގެން އިނީ ސްޓޭޖް މަތީގަ. އެދުވަހު ހަމަ ރޮވުނު. އެ ދެން އެ ވީ ފަޟީޙަތުގެ ބޮޑުކަމުން. އެކަމް މާ ފަހުން ރިއަލައިޒް ވީ މި ކިޔަވަން ދިޔަ ފަހުން ރިއަލައިޒް ވީ މި ޑައިލޮގަކީ ހިތުދަސް ކުރާ އެއްޗެއް ނޫންކަން. އެ އެތެރެއިން އަންނަން ޖެހޭ އެއްޗެއްކަން. އަނެއް މީހާ ދައްކާ ވާހަކަ އެބަ އަޑުއަހަން ޖެހޭކަން. ދެން ހަމަ އެގޮތަށް ސްކައުޓް ޕްލޭއެއްގަ ބައިވެރިއެއް ނުކުރި. ކޮންމެހެން ވެސް އެއަށް ދާން ވެއްޖެ. ދެން ގޮސް މި ހުންނަ ޕްރެކްޓިސް ކުރާތާގަސް މި ކަނަކުން ބަލަން. އެހެން ހުއްޓަ ރަސްގެފާނުގެ ދަރުބާރުގެ މަންޒަރެއް އެބައާދޭ. ގާޑުންނެއް ނެތް. އަހަރެން ބުނަން ވަގުތު މިހާރު ގާޑުން ތިބެން ޖެހޭ ނޫންހޭ ރަސްގެފާނުގެ. އެހެން ބުނެ، ސަރ ވެސް ބުނެ، ތިބެން ޖެހޭނެ. ވެދާނަމޭ ގާޑެއް. އެހެން ގާޑެއް ހޯދާނަމޭ. އެހެން ދެކުދިން ތިބޭނެ ދެފަޅީ. ލޮންސިއެއް ހިފާފަ. އެދުވަހު އެރޭ ޝޯއަށް ދިޔައިރު މިދިޔަ ބޮޑު ސިންގާ މަތިމަހެއް ހަދައިގެން. ދެން މިވާގޮތަކީ ސްޓޭޖް މަތީ ހުރެފަ މަތިމަސް ތަޅުވާލީމަ ހުރިހާ އެންމެން އެބަހޭ. ހަމަ ތަޅުވާލާ ކޮންމެ ފަހަރަކު އެ ޕްލޭގަ ވީ އެއްވެސް ކަމެއް ބަލަން ތިބި މީހުންނަށް ކަންނޭނގެ މަގޭ މަތިމަހާ ހެދި. މޯރަލްއަކީ، އެތައް ބައިވަރު މިސްޓޭކްތަކެއް އަހަރުމެން ހަދަމޭ ލައިފްގަ. އެ މިސްޓޭކުންނޭ އަހަރުމެން ދަސްކުރަނީ. އެތައް ބައިވަރު މިސްޓޭކެއް. މީ ހަމައެކަނި ޕްލޭގެ ވާހަކަ، ލައިފްގަވެސް ހެދޭނެތާ އެތައް ބައިވަރު މިސްޓޭކެއް. އޭގެން މި ދަސްކުރަނީ. ދެން މީނީ ކަންދިމާކުރި ގޮތުން ސިންގަޕޯޔަށް އޯލެވެލް ނިންމާ ދާން ލިބުނީ. މި ހަމަ ބައްޕަމެންގެ ހިތްވަރު. އޭލެވެލް ފުރަތަމަ ހެދީ ސިންގަޕޯގަ. އޭލެވެލް ހަދާފަ ކިޔަވަމުން ހިސާބަކުން އަރާފަ މޭޒެއް ކާރީގަ އިންނާކަށް ބޭނުމެއް ނޫނޭ. ކޮންމެސް އެހެން ކަމެކޭ. ދެން ޓީވީ ޑައިރެކްޝަން ކަހަލަ އެއްޗެއް ނޫނީ ފިލްމް މޭކިން ކަހަލަ އެއްޗެއް ހަދާނެ. އެހެން ވެއްޖެއްޔާ އެބަޖެހޭ އެކްޓް ކުރަން ދަސްކުރަން. ދެން އެކްޓިންނަށް ވިސްނާގެން ކުރިއަށް ދާން ނިންމީ. ދެން މިހެން އުޅެނިކޮށް ޑްރާމާ ސްކޫލެއް ފެނިއްޖެ ސިންގަޕޯރއިން. ދެން ޑްރާމާ ސްކޫލަށް މި ވަނީ. ވަދެފަ ޑްރާމާ ކިޔަވަން މި ފެށި ހިސާބު ނޫނީ ފަށަން ވެގެން ދިޔައިރު މި ވާގޮތަކީ މާ ގިނަ މީހުންނަށް އެކަން ގަބޫލެއް ނޫން. ފެމިލީ ވެސް ހަމަ ބޮޑަށް ތީ ކުރާވަރު ކަމެއް ގިނަ މީހުން ގަބޫލެއް ނުކުރޭ ޑްރާމާއަކީ ދަސްކުރަން ޖެހޭ އެއްޗެއް ކަމަކަށް. މަންމަމެންނަށް ބައްޕަމެންނަށް ނުވެސް އިނގޭނެ ކަންނޭނގެ އަހަރެން އަސްލު ކިޔެވީ ކޯޗެއް ކަމެއް އޭރު. ދެން އެޔަށް އެންމެ ސަޕޯޓް ދިން އެކަކީ އަޙްމަދު އިސްމާލް. އަޙްމަދު އިސްމާލް އަންޑަސްޓޭންޑްވި ކީއްވެގެންކަން އެކަން ކުރަން ބޭނުންވީ. އަނެއްހެން ބުނަންޏާ ފާޑަކަށް އެހެން އެންމެނާ އިދިކޮޅަށް he was pushing me, giving me support. ހަމަ އެގޮތަށް އާބިދާ އެޑަލްޓްހުޑްގެ ތެރެއަށް 16 އަހަރުން ފެށިގެން މި ސިންގަޕޯގަ ވަދެގެން ދިޔައިރު އެންމެ ބޮޑު ގައިޑެންސެއް ދިނީ ލައިފް އެ ޒަމާނުގެ ދަސްކޮށްދިނީ އާބިދާ. ވަރަށް ލޯބިވާ ދެމީހުން. އަންފޯޗުނެޓްލީ މިރޭ މިތާ އެމީހުން ނެތް. ދެން ހަމަ އޭރު އެއްކޮށް ސިންގަޕޯގަ އުޅުނު އެއްކޮށް ރޫމްމޭޓުން އެބަ ތިބި މިތާގަ، ހައުސްމޭޓުން. އެމީހުންނަށް އެނގޭނެ މީ ކިހާވަރެއްގެ މީހެއްކަން މިތަނަށް އަރާ މިހިރީ. ކިތައް ލަވަ ކުޅުއްވިންކަން އެމީހުން ލައްވާވެސް. ދެން ސިންގަޕޯ ޑްރާމާ ކޮންމެ ގޮސް ވަދެއްޖެ. ވަންނަން ވެގެން ގޮސް ފޯމް ފުރާ ހުރިހާ ކަމެއް ކޮށް ފީ ދައްކާ ހުރިހާ ކަމެއް ނިމިގެން އަހަރެން ބުނީ، ކިތައް ކުދިން އެބައުޅޭ ހެއްޔޭ މިހާރު ސްކޫލްގަ؟ ބުނީ ތީ ފުރަތަމައޭ. އަހަރެން ހިތަށް އެރި ސަހަރޯއޭ ދެން ކިހިނެއްބާއޭ ވާނީ މިތާ. ދެން ކިޔަވަން މި ދިޔައީ. ދިޔައިރު އަހާ ތިން ކޮންޓޭނަރު، ކްލާސްރޫމް ކޮންޓޭނަރަކާ، ޑާންސް ފްލޯއިން އޮންނަ ކޮންޓޭނަރަކާ، އޮފީހެއް އިން ކޮންޓޭނަރަކާ. އެހެން ހުރިހާ އިމާރާތްތައް ކެމްޕަސްގަ ވަރަށް ސަޅިކޮށް ހަދާ، ޑިޒައިން ޑިޕާޓްމަންޓް، ފައިން އާޓް ޑިޕާޓްމަންޓް ހުރިހާ ތަނެއް ހަދާފަ. އެކަމް ޑްރާމާއިން އިނީ ތިން ކޮންޓޭނަރު. އެއީ އޭރު ޑްރާމާއިން އިން އިމްޕޯޓަންސް ސިންގަޕޫރުގެސް. މި ފުރަތަމަ ސިންގަޕޯގެ ޑިގްރީ ބެޗް ޑްރާމާ. އެހެންވީމަ އަހަރުމެންގެ ކުރިޔަކަށް ނެތް އެއްވެސް ބެޗް. ފުރަތަމަ ސިންގަޕޯގަ ޑްރާމާ ކްލާހުގަ ނޫނީ ސްކޫލްގަ އުޅުން އިރު ކެންޓީނަށް ކާން ދާނެތާ ދޯ. މިހެން ދާއިރު ކެންޓީނުގަ މި އިންނަން ޖެހެނީ އެއްކުއްޖަކާ އެއްކޮށް. ދެން އެހެން ހުރިހާ ކުދިން ތިބޭނެ ވަކިން. އޭނަ ގައިގަ ހުންނަ މުޅި ގައިގަ ޓެޓޫ ޖަހާ މިހާކަ ހިސާބު އިސްތަށިގަނޑު ދިގުކޮށްފަ ހުންނަ ފިރިހެން ސޮރެއް. އޭނަ ގެންގުޅެނީ ޕައިތަންއެއް ގޯންޏަކަށް ލައިގެން. އޭއްޗަށް ބޮނޑު ހިފައިދޭން އަހަރެން އުޅެނީ ދެން އޭނައާ އެއްކޮށް. އެއީ އޭރުގެ މިބުނީ ވިލެޖް ބޯއީއެއް ކޮންސިޑަރ ކޮށްފަ އިންނަނީ މީ. އެއީ ދިވެހިރާއްޖެ ބުނީމަ އެމީހުންނަކަށް ކަންނޭނގެ މާބޮޑަކަށް. ދިވެހިރާއްޖެ ބުނީމަ އެމީހުންނަށް ވިސްނެނީ އެމީހުންގެ ޓާމިނޮލޮޖީގެ ވެއްޖެ ކަމްޕޮންގް. އެހެން މީނަ އުޅެނީ ވިލެޖުގެ މީހަކީ ވިލެޖް ބޯއީ. ދެން އޭރު ހެދުން އެޅުން ވެސް ހުންނާނީ އެކަހަލަ ގޮތަކަށް. އޭރު އަދި އެބައެއް ތަރައްގީއެއް ނުވޭ އެހާ. ދެން ކަންދިމާކުރި ގޮތުން މި ރާއްޖޭގަ މި އޯ ލެވެލް ވެސް ހެދީ ދޯ. އެކޮޅުގެ އޭ ލެވެލް ހެދީ. މީހުން ބުނެ އުޅޭ އޭރު އަނބުރާ އައިސް ޕްރޮގްރާމްތަކާ އެއްޗިހި ހޯސްޓް ކުރަން ހެދީމަ ވަރަށް މޮޅޭ އިނގިރޭސިން ޕްރޮގްރާމް ހޯސްޓް ކުރާލެއް. ދެން މީހުން ބުނެ އުޅޭ އެއްޗެއް އެއީ. އެކަމް އަހަރެން ބުނެލަން އޮތީ، އަހަރެން އޯ ލެވެލް އިނގްލިޝްއަކުން ވެސް ފާހެއް ނުވޭ. އޭ ލެވެލް އިނގްލިޝްއަކުން ވެސް ފާހެއް ނުވޭ. އަހަރެން އިނގިރޭސި ކިޔެވީ ނޫނީ ދަސްކުރީ ޑްރާމާ ސްކޫލުން. ސޭންޑީ ފިލިޕްސް އަހަރެންގެ ޑީން ވަރަށް ލޯބިވާނެ އަހަރެންދެކެ. އޭނަ އަހަރެން ގެންގޮސް ބުނީ، އެމީހުން ކިޔާނީ މުންސިރު. ސިންގަޕޫރު މީހުން ނުދަނޭ މުންކޮއެއް. އެމީހުން ދަންނަނީ މުންސިރު. މުންސިރޭ، you're still not in this. You need to work more. Do you know there is a place called the library next to the canteen? އަހަރެން ބުނޭ އާ އިނގޭ، އެތާ އިނދޭ ބޯޑެއް ދޯ. ބުނޭ އެތަނަށް ވަދެލަބަލާ. އެއީ މި ވާގޮތަކީ 13,000ހުން 15,000ހުން އެސޭ މި ލިޔަން ޖެހޭނެ. 500 ދިޔައިރަށް އަހަރެންގެ ބަސް ހުސްވެ އިނގިރޭސިން. އެ ނިމުނީ. އެވަރަށް އިންނަނީ. އެއީ އޯ ލެވެލް، އޭ ލެވެލްގެ އިން ވަރު އެއީ ލިޔެފަ. އެވެސް އެންޑް އެންޑް ޖަހައިގެން ދޯ މި ލިޔަނީ އެހާ ހިސާބަށް. އެކަމު، what they didn't know was the monster they were creating. ސޭންޑީ. ސޭންޑީ މިހާރު ދުނިޔެއަކު ނެތް. ވަރަށް ގާތްކޮށް ސޭންޑީ، as a dean, as a lecturer އަހަންނަށް ޓްރީޓް ކުރި. ދެން ބައެއް މީހުން ބުނާ ކީއްވެ ތި ފާޑު ފާޑު އެކްސެންޓު ތި ހުންނަނީ އިނގިރޭސިން ވާހަކަ ދައްކާއިރު. ބްރިޓިޝް ދެ ޓީޗަރުންނާ، އޮސްޓްރޭލިއަން ޓީޗަރަކާ، އެމެރިކަން ޓީޗަރަކާ، ސިންގަޕޫރު ޓީޗަރަކާ، އައިރިޝް ސެކްރެޓަރީއެއް އައިމަ އަންނާނެ މިކަހަލަ ގޮތަކަށް އެކްސެންޓު މޮޑެވިއެއް. އެހެންވީމަ އެއީ މި އެކްސެންޓަށް މި ވާގޮތަކީ އިނގިރޭސި. ދެން މި ބަލަނީ އެމެރިކަން ޓީވީ. އެހެންވީމަ އޭތި ވެސް އެބަ ވަދޭ. So, in short, I became very loud and bold. ވާހަކައަކީ ޑްރާމާ ސްކޫލް ލީޑް ކުރަން ފެށީ އެހާ ހިސާބު. ޕަރފޯމިން އާޓްސް ސްކޫލް ވެސް. ބްލެކް ބޮކްސް ތިއޭޓާ އަހަރުމެންނަށް ލިބިއްޖެ. މިކަހަލަ ތަނެއް. ހަތަރު ފާރު، roof and a floor. ކާޓްނެއް ނެތް. ދެން ކާޓްން އަޅުވަން ޖެހިއްޖެ. ކާޓްން އަޅުވަން ހަރަދު ބޮޑުކަމަށް އަހަރުމެން ހަވާލު ކުރާ ކުރެހުމާ އެއްކޮށް އަހަރު އަޅުވާނަމޭ. އޭގެ ކުރީގަ ނެތް އެއްވެސް ބެޗެއް. އެހެންވެ ފުރަތަމަ އެކަނި އަރާ ސްކެފޯލްޑް ރާވައިގެން ކާޓްން އެޅުވީ. އެތާގެ ތިއޭޓާގަ، ބްލެކް ބޮކްސް ތިއޭޓާގަ. ދެވަނަ އަހަރު ލައިޓްސް ކޮޅަކާ އެއްޗިހި ލިބިއްޖެ. ލިބިގެން އެ އެއްޗިހި ރިގުކޮށް ފޯކަސިން ހަދާ. އެކަމް އޭރު އޮތް ސެކަންޑް ބެޗެއް. އެހެންވީމަ އޭގެން ދެ ކުއްޖަކު ނަގައިގެން، އޭގެން އެއް ކުއްޖަކާ މިފަހަރު ވަރަށް ފަހުން ސިންގަޕޯރ ކުރި ދަތުރެއްގަ ދިމާވެސްވި ވަރަށް ގިނަ އަހަރު ކޮށްފަ. ދެން އޮސްޓްރޭލިއާ ވެސް ހަމަ ފަންޑްރޭޒް ކޮށްގެން ދިޔަ އަމިއްލައަށް. ވާހަކައަކީ މުޅި ޓީމް ބެޗު އެއްކޮށް ގޮވައިގެން އޮސްޓްރޭލިއާ ގޮސް ޕަރފޯމް ކޮށްފަ، އެތާގަ ޝޯތަކެއް ދީފަ، އަނެއްކާ އަނބުރާ ސިންގަޕޯރއަށް. ދެން އަނެއްކަމަކީ، ދެން ގިނައިން ކުޅެފަ ހުރި ވިލަންއެއްގެ ބައި، my face is not cut out for a hero. ދެން އެންމެން ވެސް އޭރު ބުނާނެ އެހެން، މި ބުނީ ސްކޫލްގެ އޭރުގެ ލެކްޗަރާސް ވެސް ދޯ. އެއަށްފަހު މާލޭގަ އެއްފަހަރަކު ޗުއްޓީއެއްގަ ކިޔަވަން ހުރެފަ އައިސް ހުއްޓަ އަންނަނީ ފޯން ކޯލެއް ގެޔަށް. އޭރު މޮބައިލް ފޯނެއް ނުހުރޭ ދޯ. ގެޔަށް މި އަންނަނީ ފޯން ކޯލެއް އައިމަ ބުނެފި މީ އެމްޓީވީންނޯ. ކާކު ދައްކާ؟ ފޯނު ކަނޑާލި. ދެން އަނބުރާ ސިންގަޕޯރއަށް ދިޔަފަހުން ގެންގޮސް އެއްދުވަހު އޮފީހަށް ގެންގޮސް ބުނެ ފޯން ކޯލެއް އެބައޮތޭ. ދެން ބުނެ އެމްޓީވީންނޭ މީ. އެމްޓީވީ އޭޝިއާއިން. ދެން އަހަރެން ކުޑަކޮށް ވިސްނާލަން ޖެހިއްޖެ އެހާ ހިސާބުން މީ ތެދެއްތޯ ދޮގެއްތޯ. އެއީ ސްކޫލްގެ އެންމެނަސް އެބަ އިނގޭ އަހަރެން ވަރަށް އެމްޓީވީ ވާހިތްވޭކަން އޭރު. އެހެން އުޅެފަ މި ބުނެފި އެހެންވީމަ ހިނގާ އަހަރެން ބައްދަލު ކުރަން. ފޯނެއް ނޯވޭ. އެހެން ބުނި މިވެނި ކުލައެއްގެ ހެދުމެއް ލައިގެން އަހަރެން ހުންނާނީ. ހޭ ހުންނާނީ ކޮން ކުލައެއްގެ ހެދުމެއް ލައިގެން؟ ބުނީމަ އަހަރެން ބުނެފި އަހަރެން ހުންނާނީ އޯކޭ، މިވެނި ކުލައެއްގެ އެއްޗެއް ލައި. ބައްދަލު ކުރަނީ މި ސްޓާބަކްސް ކޮފީ ހައުސް އަނެއް މި ޝެޑެއްގެ ބޭރުން. ދެން ގޮސް މި ހުންނާނީ ތަންކޮޅެއް ދުރުގަ ބަލަހައްޓަން. ވަރަށް ގަޑިން ކާރިވާ ވަރަކަށް ގޮސް އެއްކަލަ ސްޓާބަކްސްއާ މަޑުމަޑުން ކާރި. ހައްތާސް މި ވަނީ ކޮންމެސް ބަޔަކު ބޮނޑިއެއް ދޭން އުޅެނީ. ދެން އެތާގަ އެހެން ހުއްޓަ ދޮން ދިގު ދޮން މީހަކު އައިސް ބުނެ މަ މީ، I'm your cameraman އޭ. އަހަރެން ދުވަހަކުވެސް އަޑެއް ނާހަން ކަމެއް ކުރަން ވެގެން ފުރަތަމަ ކެމެރާމަން ބައްދަލު ކުރާ ވާހަކައެއް. އެހާ ހިސާބުން އަދި އިތުރަށް ޝައްކު ބޮޑުވެއްޖެ ދޮން މީހެއްވީމަ. އޭ ސިންގަޕޫރު މީހެއް ވެސް ނޫން. ދެން އިރުކޮޅަކު އަތުވެއްޖެ. އަހަންނަށް ވުރެ ކުޑަ ތަންކޮޅެއް ދިގުކޮށް ހުރި، ބޯ ބްލޮންޑުކޮށް ހުރި ޗައިނާ ދަރިކޮޅުގެ މީހެއް، ޑޭވިޑް. އައިސް ބުނެފި އަހަރެން މީ ޑައިރެކްޓަރޭ. އޭރުވެސް ހަމަ މި ދެދޭތެރެއަކުން ކަޅި އެއްލޭ ކޮން އިރަކުން ބާއޭ ކޮންމެސް މީހަކު "ސަޕްރައިޒް، އިޓްސް އަ ޕްރޭންކް" ގޮވާލާ ނިކުންނާނީ ދޯ. އޭރު ދެން ޕްރޭންކް އެހާ މަޝްހޫރެއް ނޫން އެކަމު. ދެން އެކަމު ގެންގޮސް ހިނގާށޭ އޮފީހަށް ދާން ކިޔާފަ ގޮސް އެމްޓީވީ އޮފީހަށް ވަން ހިސާބުން އެ ޔަގީންކަން ކަށަވަރުވެގެން ދިޔަ ދޯ. މި އެ ޝައްކު ފިލައިގެން ދިޔަ. ދެން އެކަމު ބުނެފި މި އިސްތިހާރުގަ ލަވަޔޯ ކިޔަން ޖެހެނީ. އަހަރެން ބުނޭ ތި ކަމެއް ނުވާނެ. ބުނި ވަރަށް ހަޑިކޮށް. މަ ބުނޭ އެހެން ވެއްޖެ ޓްރައި ކުރާކަށް ނުޖެހޭނެ، އޮޓޯއިން އަންނާނެ. ދެން މިގޮތަށް މި އިސްތިހާރު ވާނެ، މި ފުރަތަމަ އެމްޓީވީގެ އިސްތިހާރު. ދެން އެއީ ފުރަތަމަ އަލަށް ސްކްރީން ފިލްމެއްގެ ތުރޫކޮށް މި އިސްތިހާރެއް ކުޅުނީ ފީތާ އަޅައިގެން މޭކަޕް އާޓިސްޓެއް ހުރެފަ. ދެން ވަރަށް އާ ކަމަކަށް ވި ބޮކްސިން ރިންގެއްގަ. ކެމެރާމަން ބުނީ ނިންމާލަމުން އެއްފަހަރު މިހެން ޕަންޗު ކޮށްލާ ގޮތަށް މޫނާ ކާރި ކޮށްލާނަމޭ ވާނެ ވެއްޓޭށޭ. ފައިނަލް ޝޮޓުގަ ހަމަ އަސްލު ޕަންޗެއް އައީ. ކެމެރާޔާ މި ތަޅާ ފޮޅަނީ އޭގަ. އެމްޓީވީ އިސްތިހާރު ދައްކަން ފެށިއިރަކު އަދި އަހަރެންގެ ފެމިލީ އެއްވެސް މީހަކަށް ނޭނގޭނެ އަހަރެން އިސްތިހާރެއް ކުޅެގެން އުޅޭކަމެއް. ބައްޕަ އޭޑީކޭ ހަމީދު އޭޑީކޭއަށް ގެންގޮސް ބުންޏޯ އޭ އަބޯ ދަރިޔާ ވަރަށް ވައްތަރު މި ކުއްޖެއް އެބަ ދައްކައޭ އެމްޓީވީ. ދެން ބައްޕަ ބުނެ ތިޔޭނެ ބަލާފަ. ކޮބާ ހިނގާ އެ އިސްތިހާރު ބަލާލަމާ ދޯ. ވަރަށް ޒަމާން ވެއްޖެ. I watch a lot of music videos, you know? Back in the spotlight, using my religion. I'm your fire starter. I'm your inspiration. You've been hit by, you've been touched by smooth criminal. Futures made up, virtual insanity. Maybe you're gonna be the one who say. އެއީ އެ ޒަމާން. ދެން މިހާ ހިސާބަށް އައިއިރު އަހަންނަށް ދަސްވި އެއްޗަކީ މި ވާހަކަގެ އިސްތިހާރު ހިސާބުން ސިންގަޕޯގެ މި ޑިގްރީ ކޯސް ނިމި ދިޔައިރު މަސައްކަތް ކުރަން ޖެހޭ. You are your own warrior in life. ފަރުވާ ކުޑަކޮށްލާފިޔާ ހަމަ ފަހަތަށް ދާނެ. އަބަދު ކުރީ ގިޔަރަކަށް ލައިގެން އިންނަން ޖެހޭ. އެހެންނޫނީ މަޑުމަޑުން މަޑުމަޑުން ހަމަ ފަހަތަށް ދާނެ. އެހެން މީހުން ކުރިއަށް ދާނެ. ދެން ރާއްޖެ އަނބުރާ އައީ. އެއްވެސް އިރެއްގަ ދެކޮޅުގަ މަޑުކުރާކަށް ހިޔާލެއް ނެތް. ޖޮބް އޮފަރސް ހުރި. އޭގެ ކުރިން އެމްޓީވީގަ ހުރެފަ އެ އިސްތިހާރު ކުޅެފަ. ދެން ބޭނުންވީ އެތަނުގަ ވަރކް ކޮށްލަން. ދެން އިންޓާންއަކަށް އެތަނަށް އެޕްލައި ކުރީ. ކުރީމަ ދެން އަހަރެން ބުނި ކޮންކަމެއް މަ ކުރަން ޖެހޭނެ މިތާގަ މި އިންޓާންއަކަށް އުޅުން ކަމުގެ ލިޔުމަކާ އެއްޗިހި ހޯދަން. ބުނީމަ އެތާގަ އިން އަނެއް ހެޑް އޮފް ޕްރޮޑަކްޝަން ބުނީ ފުޓްބޯލުން މަ ދަށްކުރާށޭ. އޭރަށް ލިޔުން ދޭނަމޭ. ދެން އެތަނަށް ދިޔައިރު މި ވާގޮތަކީ ފުރަތަމަ ދުވަހުން ފެށިގެން މީހުން އައިސް ފޮޓޯ ނަގަނީ. އަހަރެން ގޮސް މި އިންނަނީ ރާހުލް ކަންނާޔާ އެއް މޭޒު ޝެއާކޮށްގެން. އޭނާ ގިނަ ދުވަހު އުޅޭނީ ސްޓޫޑިއޯގަ. އެހެންވީމަ އަހަރެން ގިނައިން އެ މޭޒުގަ މި އިންނަނީ. ދެން އެތާ ކާރީ ދެން މި ތިބެނީ ހުސް ވީޖޭސް، ނާދިޔާ ހޮތަގާލޯއާ، ޖޭމީއާ، މައިކް ކޭސަމްއާ މި ހުރި އެންމެން. ދެން މި އެންމެން އައިސް އަހަންނާ އެއްކޮށް ފޮޓޯ ނަގާތީ އަހަރެން ކުޑަކޮށް ކިއުރިއަސް ވި. އަހަރެން ކިހިނެއްހޭ މިވަނީ؟ ކީއްވެ މީހުން އައިސް އިރުކޮޅުން ބަލާލާފަ ހިނިގަނޑެއް ޖަހާފަ ދަނީ ދޯ؟ ބުނީމަ ކައެއް ނޭނގުނަސް ކައި ތީ ސެލެބްރިޓީއެކޭ މި އޮފީހުގަ. ރަނގަޅަށް ބެލިއިރު މި ވާގޮތަކީ މޮޔައެއްކަމަށް މި މީހުން މި ހީކުރަނީ އަހަންނަކީ އަސްލު. އެހެންވެގެން މި ކަމާ ހެދި މި އިންނަނީ އެ އޮފީސް ތެރޭގަ، އެމްޓީވީ އޭޝިއާ ތެރޭގަ ސެލެބްރިޓީއަކަށް ވެފަ. ދެން މީގެ އަދި އުޅޭނެ އެމްޓީވީ އިންޑިއާގެ ވަރޝަނެއް ވެސް. ދެން އެ އެއްޗެއް ނެތް. ދެން އޯކޭ، ރާއްޖެ އަނބުރާ އައީ. ރާއްޖެ އައިއިރު މި ބުނާހެން އެމްޓީވީގަ ވެސް މަސައްކަތް ކުރެވެން އޮތް. ސިންގަޕޯގެ އެހެން ދިމަދިމާލުގެ ހުރި މަސައްކަތް ކުރެވެން. އަދި ފަހަރެއްގަ އަހަރެން އެތާ ހުރިނަމަ އެހެން ގައުމެއްގަ ވެސް މިކަންތަކުގަ އުޅެވުނީސް ކަންނޭނގެ. އެ ހުރިހާ އެއްޗެއް ބަހައްޓާފަ އަހަރެން ނިންމީ އަނބުރާ އާއިލާ ކާރިއަށް އަންނަން. މަންމަ ހަމަ ގައިމުވެސް ވަރަށް ބޭނުންވާނެ. އެހެންވެގެން އައީ. ދެން ހިތަށް އެރީ ރާއްޖޭގަ ކޮންމެސް ކަމެއް ކުރަން. އެ އުއްމީދުގަ އެ ކިޔަވަން ފެށީވެސް. އެހެންވީމަ އެގޮތުން މި މަސައްކަތުގަ އިންވޯލްވް ވީ. ދެން މިތަނަށް އައިއިރު ރާއްޖޭގެ ތިއޭޓަރ ސީން އެއްކޮށް މަރުވެފަ. ގްރައުންޑް ޒީރޯ އިން ފަށަން މި ޖެހެނީ. އެއްވެސް މީހަކު ކޮންމެހެން އެހާ އިންޓްރެސްޓެއް ނެތް މިކަމަކަށް. ދެން އެންމެ ގިނަ ފޯޑުއާ އެއްކޮށް ދަންވަރު އުޅެފަ ހުންނާނެ އޭރު ދޯ ފޯޑު. ދެން އެހެން ހުއްޓަ އައިތާ މާ ގިނަ ދުވަހެއް އެކަމު ނުވޭ މި ޖަމީ މިސް ގެންގޮސް ބުނި އަމީނިއްޔާގެ އައިޓަމެއް ހަދަން ވެގެން. އެކަމު 200 ކުދިންނޭ ބުނީމަ ހަމަ ކިރިޔާ މި ހޭނުނެތުނީ ދޯ. އެއީ 20 ވަރު، 30 ވަރު އޯކޭ. އެކަމު 200 ކުދިން ގޮވައިގެން އެއްޗެއް ހަދަންވީމަ، ދެން ކޮރިއޮގްރަފީގެ ތެރޭ ކޮންމެސް ވަރަކަށް އުޅެފަ ހުރީމަ، ހިތަށް އެރީ ޓްރައިއެއް ކުރާނީ. ޝާޒް އެހާ ހިސާބުން އަހަންނާ އެއްކޮށް މަސައްކަތް ކުރަން ފެށީ. ޝާޒްގެ މިހާރު ޝާޒްއާ އެއްކޮށް ހަމަ ވަރަށް ގިނަ ދުވަސް، އެންމެ ގިނަ ދުވަސް ވީ އެކަކު ކަންނޭނގެ އެއްކޮށް މަސައްކަތް ކުރާތާ. އޭގެ މިއުޒިކް ހަދާ، އޭތި ފަރިތަކުރަން ފަށައިގެން އާސްމާން ވިލާގަ ގިނަ ކޮސްޓިއުމްތަކާ އެއްޗިހި، އޭގެ ހުޑުތަކާ އެއްޗިހި ހެދީ. ދެން އަނެއްހެން ލާރިއެއް ނުހުރޭ. އެހެންވެ ޕިކަޕަށް ވެސް ލާރި ނުދޭން ވެގެން ކޮނޑަށް އެއްކަލަ އެއްޗިހިތައް ލައިގެން ދަނީ އަމީނިއްޔާ ހިނގާ. ގޮސް އަނެއްކާ އަނބުރާ އަންނަނީ. ދެން އެ ނިންމާފަ، އޭގެ އޭރުގެ އަގަކީ 6000 ރުފިޔާ ހަނދާން ވަނީ. އެ 6000 ރުފިޔާއިން އަހަރުމެން ގާތްގަނޑަކަށް ހައެއްކަ މީހުން ސަވައިވްވިން 6 މަސް ވަންދެކަން އަނެއްކާވެސް. އެ ޒަމާނު ކޮފީއެއް ނުބޮވޭ އޭރު. އޭރު ބޮވެނީ ކަޅު ސައި. އެވެސް ކޮންމެ ދުވަހަކު ނުބޮވޭ. ވަކި ދުވަސްތަކެއްގަ އެކަން ވާނެ. ދެން ފުރަތަމަ ޕްލޭ. ފުރަތަމަ ޕްލޭ މި ހެދުނީ މިއައު. އެތައް ބައިވަރު ދޮރުތަކެއް މިހެން ބަންދުވެފަ ހުއްޓާ، އަމީން އިބްރާހިމް އޭރު ޔޫތު ސެންޓަރގެ ހެޑަކަށް ހުރެ ބުނީ އަންނާށޭ ތިކަން ކޮށްދޭނަމޭ. ބުނީ އަމީން މި އަތުން ދޫވެގެން ދާއިރު ނޫނީ ގެއްލުމެއް ވަންޏާ އަމީން މީގަ ވިއްދާލަދެއްޗޭ ކޮންމެސް ކަހަލަ ގޮތަކަށް ފައިނޭންޝަލީ ސަރުކާރު ފަރާތުން. ބުނެ އާއެކޭ. ފުރަތަމަ ރޭ އައި 27 މީހުން ހަމަ ފެންކަޅި. ސޯޝަލް މީޑިއާއެއް ނޯވޭ. ޓީވީން ލިބެނީ އެންމެ ސްލޮޓެއް އޭރު އިސްތިހާރެއް ކޮށްލަން. ނުދާހާކު ހަރަދު ބޮޑު. އެވަރަކަށް ލާރިއެއް ނެތް. ގޭން ނިކުންނައިރު އޮންނާނީ ގަޑި ކިޔާފަ ނިކުމެގެން މަޖީދީމަގުން އެންމެން ހިނގާފަ ދާއިރު ކަންކަން މައްޗަށް ނިކުމެ ތިބޭނެ އެކްޓަރުންތައް ޖޮއިން ކުރަމުން ކުރަމުން ގޮސް އެމްސީއެސްސީއާ ހިސާބަށް. މި ކިޔަނީ ހީނާމާގެ ޕާކިންއާ ހިސާބުން. ދެން އޭގެ ދުރުން އަންނަ ކުދިން އައިސް މި ޖޮއިން ކުރަނީ ހީނާމާގެ ޕާކިންއާ ހިސާބުން. ޖޮއިން ކޮށްގެން މަޖީދީމަގު ހުރި ގޮތަށް. ދުވާލަކު 3 ގަޑީގަ ޕްރެކްޓިސް ކުރަން އޭރު. ހަމަ ކޮންމެ ގަޑިއެއްގެސް އަޕް އެންޑް ޑައުން މަޖީދީމަގު އެމްސީއެސްސީއާ ހިސާބަށް ސޯޝަލް ސެންޓަރަށް. އެތާގަ ޕްރެކްޓިސް ކޮށްފަ މި ޕްލޭ ހެދިގެން ދިޔައީ. ތިންވަނަ ޝޯޔާ ހިސާބަށް ދިޔައިރު މަޑުމަޑުން މި ވާހަކަ ފެތުރެން ފަށައިފި. ތިންވަނަ ޝޯޔާ ހިސާބުން ފެށިގެން ދެން ލިބުނީ ފުލް ހައުސް. އިރާދަކުރެއްވިއްޔާ. ފުރަތަމަ ކޮޅުގަ ހަމަ ވަރަށް ބޮޑަށް ރެސިސްޓެންސެއް ހުރި މިކަން ކުރަން ނިކުމެގެން އައިރު. ވެދާނެ ޔަންގް ވީމަ، ޕްލަސް މިހާ ކުޑަކޮށް ހުންނާތީ މީނޭ ވާނެހޭ މިކަން ދޯ. މީ ޖަރުމަނު މީހުން ވެސް ކުރި ސުވާލެއް ފަހުން. ދެން އެހާ ހިސާބުން ހަމަ މި ޓީވީ ކޮށީ ތެރޭގަ އޮތް ފަންކްޝަނެއްގަ އޭރު ނޫސްތަކުގަޔާ، ރޭޑިއޯގަޔާ މިހެން އެކި ތަންތާގަ މި ވާހަކަ ދައްކާ ފަރުދާޔަކާ ނުލާ ތަމްސީލު ހަދަނީ އެ ބަޔަކު. އެއް ކޮސްޓިއުމެއް ބޭނުން ކުރަނީ މުޅި އެތީގަ. މިތަނުން ދިމާވި ސައިކުރާ ނައީމް، ޗިޅިޔާބެ، އޭ ތީ ހެއްޔޭ މުންކޮޔަކީ؟ ކީކޭހޭ ތި ކިޔަނީ؟ ފަރުދާޔާ ނުލާ ތަމްސީލު ހެދޭނެ ކިޔާ. ކޮން ވާހަކައެއް ތި ޖަހަނީ ނޫސްތަކުގަ؟ ދެން އިންވިޓޭޝަނެއް ދީފި. ދެ ޓިކެޓު. ޝޯ ބަލާލަން، މިއައު ބަލާލަން އަންނަ. މިއައު ބަލާލަން އައި ރޭ ކަންދިމާކުރި ގޮތަކީ އެއީ އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާވެސް އެ ޕްލޭ ބަލާލަން ވަޑައިގެންނެވި ރޭ. ވަރަށް ހަމަހިމޭންކޮށް ދިޔަ ޕްލޭ އެރޭގެ. ނިންމާފަ ނިކުމެ ބުނި، މިހާރު އަހަރުމެން ގަބޫލުކޮށްފީމޭ، އަހަރުމެން ވަރަށް ކުޑަ ތަންކޮޅެއް އިތުރަށް އެބަ އިނގޭކަން. ދެން އައީ ކާފަގެ ވާހަކަ. ކާފަގެ ވާހަކަޔަކީ މިލޭނިއަމް ޝޯއޭ މި ކިޔާ ޝޯ. ކާފަގެ ވާހަކަ. ކާފަގެ ވާހަކަގެ ފުރަތަމަ އިނިޝިއޭޓިވްއަކީ ހަމަ ޓޫޓޫ ޒާހިރު. ކާފަގެ ވާހަކަ ހަދަން ވެގެން ވަރަށް ބައިވަރު އޭރުގެ އެކްޓަރުންނަށް ދައުވަތު ދިން. އޭގަ ބައިވެރިވާން. ދެން އެއްވެސް ގިނަ ބަޔަކަށް އެކަމު ޔަގީންކަމެއް ނެތް މީނައަށް މިކަން ކުރެވިދާނެ ކަމެއް. އެކަމަކު ގަބޫލު ކުރި އެކަކު ހުރި. ރީކޯ މޫސަ. އަލިރަސްގެފާނުގެ ބައި ރީކޯ މޫސަ ކުޅުން އޭގަ. ދެން އައީ އެއަށްފަހު ތިއޭޓަ މިރާޖު. އަންނަ އަނެއްކާވެސް މަންމަޔާ. ތިއޭޓަ މިރާޖުގެ ޕްރޮޑަކްޝަންތަކެއް އޭގެ ފަހުން އައީ. ތިއޭޓަ މިރާޖްގެ ޕްރޮޑަކްޝަންސް، އެކި ޕްރޮޑަކްޝަންސްތައް ބޮޑުވަމުން، ބޮޑުވަމުން، ބޮޑުވަމުން ދިޔައީ. ވަރަށް ރަނގަޅަށް ހިނގަމުން ދިޔައީ. ދެން ފޫޅުދިގު ހަންޑި. އެއީ ފުރަތަމަ ރާއްޖޭގެ ލިޕްސިންކް ކަމާޝަލް މިއުޒިކަލް ހެދުނީ. ކަންދިމާކުރި ގޮތުން އެއަށް ޕްރެކްޓިސް ކުރަމުން ދިޔައީ ޓޫރިޒަމް މިނިސްޓްރީ މުނެގެ. އެހެން ދަނިކޮށް 9/11 އަތުވެއްޖެ. ޓްވިން ޓަވަރު. މިކަހަލަ ކޮންމެ ދަނޑިވަޅަކާ ގުޅިގެން އެންމެ ފުރަތަމަ މި ކަނޑާލަނީ ފްރީލާންސްކޮށް އުޅޭ ނޫނީ އާޓިސްޓުންގެ ބައި. އެހެންވީމަ އެ ދިޔައީ ގްރައުންޑް ޒީރޯއެއް ހަމަ ޓަވަރާ އެއްކޮށް. ދެން އޭގެ އެހީތެރިކަމެއް ވާން އައީ މައިޒާން ހަސަންބެ. މިއަދު މި އާޓް ސީންގަ ރާއްޖޭގެ އެންމެ މިސްވާ އެކަކު. މައިޒާން ހަސަންބެ ބުނި އެއްގޮތަކަށް ތިހެން ދޫކޮށްލައިގެން ނުވާނެ. އޭރު މައިޒާން ހަސަންބެ ދިޔައީ ހުރިހާ ޕްރޮޑަކްޝަނެއް ކަހަލަ ގޮތަކަށް ފޮޓޯ އިން ކަވަރ ކުރަމުން. މައިޒާން ހަސަންބެ ބުނި ހަސަންބެގެ ޓްރަސްޓް ފަންޑް، އާޓް ޓްރަސްޓް ފަންޑު ފަންޑު ކުރާނީއޭ، ހިނގާށޭ ތިކަން ވާނެ ކުރާށޭ، މިވަރު ކޮށްފަ މީތި ދޫކޮށްލައިގެން ނުވާނެ. ދެން 20 މިނެޓަށް ހެދި އެއްޗެއް 1 ގަޑިއިރަށް ދަމާލި. އޭގެ ފަހުން ދެން އައީ 4 ފީޓް 12 އިންޗް. 4 ފީޓް 12 އިންޗް ހެދިއިރު، ދެން އެހާ ހިސާބުން ސައިޒް ޑަޒް މެޓަ. މި ޕްރޮގްރާމާ ހިސާބަށް ދިޔައިރު، އަހަރެންގެ އިސްކޮޅާ ދޭތެރޭ އަނެއް ޕީސް ހަދާފި. ދެން އެއީ އެ ޝޯއަކީ ސައިޒާ ބެހޭ ޝޯއެއް. އެކި ތަޖުރިބާތަކާ ނޫނީ ދިމާވެދާނެ ކަންތައްތަކަށް ބޭސްކޮށް، އިސްކޮޅަށް ހާއްސަކޮށްގެން، ސައިޒަށް ހާއްސަކޮށްގެން ހެދި ޝޯއެއް. ހަމަ މިހިން މިކަންތަކުގަ ދިޔައިރު، މަޖީދިޔާގެ އައިޓަމްއެއްގަ އެއްދުވަހުގެ ޕްރެކްޓިސްގަ މި ވާގޮތަކީ ވަރަށް ގިނަ މީހުން އޭރު ކިޔަން ފަށާފި ވަރަށް މޮޅޭ، ހާދަ ސަޅިއޭ، ހާދަ ރީއްޗޭ ހަދާ އެއްޗިހި. އެއްކަލަ އީގޯ މިހިން މަޑުމަޑުން ބޮޑުވަމުން މިއޮއްދަނީ. ބާރެއް ލިބުންހެން ހީވި. އެކަމަށް އެ ބާރުގެ ނުބައި ބޭނުމެއް ހިފެން. އެއްދުވަހު ޕްރެކްޓިސްގަ އަހަރެން ބުނި، މިއަދު މާ ވާހަކަ ގިނަ ވަންޏާ ކަނޑާލާނަމޭ. އެހެން ކުދިންނަށް ދައްކަން އެއްކުއްޖަކު ކަނޑާލީ. ޕްރެކްޓިސް ނިންމާ ދަނިކޮށް، އެ ސްކޫލްގެ އެހެން ކުދިންތަކެއް އައިސް ބުނި، ސާ، އެ ކުއްޖާއަކީ ހާޓް ޕޭޝަންޓެކޭ. އަހަރެން ސްކޫލަށް ގުޅާފަ، އޭނަ މަންމަގެ ފޯން ނަންބަރު ހޯދާފަ، ގުޅާފަ އަހަރެން އެޕޮލޮޖައިޒް ކުރީ. އަހަރެން ބުނީ ސޮރީ. އެކުއްޖާ އަނބުރާ ކުޅިވަރަށް ފޮނުވާށޭ. ހެދުނު ވަރަށް ބޮޑު ގޯހެކޭ. އެހާ ހިސާބުގަ އަހަންނަށް ދަސްވީ އީގޯ މާ ބޮޑަށް ބޮޑުވެގެން ދިޔުމަކީ ވަރަށް ބޮޑު ގޯހެކޭ. ދެން މިއޮތީ ސްޓޭޖުން ބޭރުގެ ވާހަކަ. ފޫޅުދިގު ހަންޑީގެ ސައިޑް ކާސްޓް. އަހަރެންގެ އަންހެނުން އާނު. މިތާ ތިބި ބައެއް މީހުން ވިޓްނަސް ކުރާނެ މިކަން. އަހަރެން ހެދި ހަމައެކަނި ރޫލްއާ އިދިކޮޅަށް އަހަރެން ފުރަތަމަ ގޮސް ލޯބީގެ ގޮތުން ގުޅުނީ. ލޯތްބަކީ ކޮން ދޮރެއްގަ ޓަކި ޖަހާނެ ކޮން އިރެއްގަ ކަމެއް ނޭނގެ. އެހެންވީމަ އެއްކަލަ ރޫލް ބްރޭކް ވެގެން ދިޔަ އެހާ ހިސާބު. މިއަދު އާނުއާ އެއްކޮށް އެބަ ތިބި ހަމަ ބޮޑުވަމުން އަންނަ ތިން ކުދިން. ޖޫދް 18، އިވީ 12، ލޫކް 8 ދޯ. ހަޔާތުގެ މިހާ ހިސާބަށް އައިއިރު އަބަދުވެސް she has been with me. ކޮންމެ އުސްގަނޑެއްގެސް އަޑިގަނޑެއްގެސް. I have gone bankrupt three times. އާޓަކީ ވަރަށް ހަރަދު ބޮޑު އެއްޗެއް. އެންމެ އަތްމަތި ހުސްވެގެން ދިޔަ ދުވަހެއްގަ އަހަރެން ހަނދާން ހުރޭ އެއްޗެއް ގަންނަން ވެގެން، އެންމެ ރުފިޔާއަކަށް ލިބޭ އެއްޗެއް ގަންނަން ވެގެން ބައްޕަ ކާރީގަ އަހަރެން ބުނިން 1 ރުފިޔާ ދީބަލާށޭ. އެއީ ވަރަށް އުނދަގޫވި ދުވަހެއް. ވަރަށް. ދެން މިހިން ތިރިވެގެން ދާ ކޮންމެ ފަހަރަކު ކޮއްކޮ އެންމެ އެހީތެރިކަމެއް ވެފަ އޮތީ އަހަންނަށް. ހަމަ އެގޮތަށް މަންމަވެސް. މަންމަ ބުނެ އޮންނަ އެހެން މީހެއް އަތުން ލާރި ނުނަގައްޗޭ. މަންމަ ކާރީ ބުނާ. ބައެއް ފަހަރު ހަމަ ގޮތް ހުސްވާ ހިސާބަށް ދޭ. But she was with me. Thank you. To fall in love is easy. އެކަމް މެއިންޓެއިން ކުރުން، it takes courage and effort. އޭގެ ފަހުން އެހާ ހިސާބުން ފެށިގެން ލައިފް އަދި ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް އެނބުރިގެން ދިޔަ. އަހަރެން ގެއްލި ހުސްވީ އެސްޕިއޮނާޖްގެ ބޮޑު ކަންތައްގަނޑެއްގެ ތެރެއަށް. އޭތި 2013ން ގޮސް 2016އާ ހިސާބަށް އަހަރެން އެއްކޮށް ބްރޭކް ކޮށްލި. އަހަރެންގެ ކޮންފިޑެންސް އެއްކޮށް ޒީރޯއަށް ދިޔަ. މިކަން އެންމެ ރަނގަޅަށް ވިޓްނަސް ކުރާނެ އެކަކު އަލަމްއަކީ. ފަޔާ. މީގެ ތެރެއިން އަހަރެންގެ ލޯ ހުޅުވާފަ އަހަރެން މީގެން ނެރެދިނީ ހާނު. ކޮއްކޮ. ފަޔާ. ހައިޝަމް ވެސް. ދެން ހުރި އަލަމް. އެމީހުންގެ އެހީތެރިކަމާ ނުލާ އަހަންނަށް މިހާ ހިސާބަކަށް ނާދެވުނީސް. އޭގެ ތެރެއިން ނުނިކުމެވުނީސް. އައިޓީބީ 2016އަށް އެޓެމްޕްޓް ކުރިއިރު އަހަރެން ހުރީ މި ޑިޕްރެޝަންގެ ސްޓާޓިން ޕޮއިންޓުގަ. މުޅި އެ ޕްރޮޑަކްޝަން އެހާ ހިސާބަށް ގެންގޮސް ޖާމަނީގަ އޭތި ކެރީ ކޮށްދިނީ ހައިޝަމްއާ ރީނާ ކޮނޑުގަ. ދެން ބާކީ ތިބި މީހުން ހަމަ ވަރަށް އެހީތެރިވި. އެ ޕްރޮޑަކްޝަން އެހާ ހިސާބަށް ގޮސް، އޭތި ރަނގަޅު ސަކްސެސްއަކަށް ވެގެން އޭގެ ވާހަކަތައް އަހަންނަށް އިވުނީ އެކި ގޮތްގޮތަށް. އޭގެ ތެރެއިން ޖަމީ އޭރު 2017ގަ ގުޅާފަ ސައިތައްޓެއް ބޯލަން ގެޔަށް އަންނާށޭ ބުނީމަ އަހަރެން ދިޔައިން. ދިޔައިމަ ބުނީ ވަރަށް އުފާވިއޭ. ޖަރުމަނުގެ މީހުންތަކެއް އެބަ ދައްކައޭ މިކަހަލަ ވާހަކައެއް. ރާއްޖޭން ހެދި ޕްރޮޑަކްޝަނެއްގެ ވާހަކަ. ޖަމީއަށް ފުރުސަތެއް އަރުވާލަން ބޭނުން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މި ފުރުސަތު ފުރަތަމަ ދެއްވީތީ އަދި މި ދައުވަތެއް ދެއްވީތީ މި ޝޯއަށް. ދެން މުންކޮގެ ތި ވާހަކައަށް އަދި ދިޔުމުގެ ކުރިން އެންމެ ފުރަތަމަ އަޅުގަނޑު މި އުފާވީ މުންކޮގެ މަންމައާ ބައްޕައާ މިރޭ މިތަނުން އަޅުގަނޑަށް ދިމާވީމަ އަދި ހުރިހާ އަނބިކަނބަލުންނާ ބޭފުޅުންނާ، ހާއްސަކޮށް މަންމަޔަކީ އަޅުގަނޑުގެ ބޮޑުދައިތަގެ ވަރަށް ގާތް ރައްޓެއްސެއް ވީމަ އެހެން ވަރަށް ދުވަސްވެއްޖެ ނުފެންނަތާ. އެހެން އެގޮތުން ވަރަށް ބޮޑަށް އަޅުގަނޑު އުފާވެއްޖެ. އެހެން ވަރަށް ބޮޑަށް ޝުކުރުވެރި އެކަމާވެސް. އަދި މި އަމިއްލަ އިބާރާތުން އެ ވާހަކަ ދައްކަވާ އިރުގަ، އެއްފަހަރެއްގަ ދެން ވިދާޅުވެއްޖެ އަމީނިއްޔާ ސްކޫލުން އެ ފުރުސަތު ލިބުނު ވާހަކަ. ތެދުފުޅަށް އެއީ އަޅުގަނޑު ވަފާވެސް އެބައިންނޭ މިތަން، ވަފާވެސް އަމީނިއްޔާގަ ހުންނެވީމަ ވިދާޅުވި މުޅިން އަޅުގަނޑުމެން ހީ ނުކުރާ ކަހަލަ ގޮތަކަށް މުންކޮގެ އެ ބަދަލުވެގެން ދިޔައީ. އަޅުގަނޑުމެން ދެން އޭރު އަމީނިއްޔާގެ ޓީޗަރުން ލައްވާތާ ހުރިހާ ހަރަކާތްތަކެއްގަ އިންޑިޕެންޑެންސް ޑޭ މިނިވަން ދުވަހުގެ ހަރަކާތްތައް ކުރިއަށް ގެންދާނީ. ކުއްލިއަކަށް މުންކޮ ވަޑައިގެން އަޅުގަނޑުމެންގެ ލޯތައް މުޅިން ތަރަތަރަ ޖަހައިގެން އެކަލަ ދިޔައީ އެ ކުލަތަކާ ހުރިހާ ކުދިންގެ ހަރަކާތްތަކާ އެހެންނޫންތޯ ވަފާ ދިޔައީ ލަވަޔާ ހުރިހާ އެއްޗެއް. So that was very, very good. ޝުކުރިއްޔާ. އަދިވެސް އެއީ ޖުމްހޫރީ 30 އަޅުގަނޑު ހަނދާން ވަނީ ދެއްތޯ، ވިދާޅުވި 98ގެ ހިސާބުގަ ކަންނޭނގެ ވަރަށް ކުރީ ދެން އެއީ. ދެން ދެންމެ ތި ވިދާޅުވި މި އައިޓީބީގަ އޭރު އަދި 2016ގަ ދެން އަޅުގަނޑު އޭރުގަ ޖަރމަނީއަކަށް ނުއެއް ދަން. އެހެންނަމަވެސް 2017ން ފެށިގެން އެ ފުރުސަތެއް މުންކޮގެ އެ ގެންދެވި ކްރިއޭޓިވިޓީ، ކްރިއޭޝަން އަޅުގަނޑަކަށް އެތަނު އެވަގުތަކު ނުފެނުނު. އެހެންނަމަވެސް ފަހުން ބަލާލުމުގެ ފުރުސަތު ލިބުނު. ދެން ރާއްޖެއަކީ ހަގީގަތުގަ ވެސް ވަރަށް ހުރިހާ އެންމެން ވެސް ވަރަށް މަގްބޫލު މަންޒިލެއް. ހާއްސަކޮށް އަދި ޖަރުމަން ވިލާތަށް ވަރަށް ހަމަ މުހިއްމު މަންޒިލެއް، ވަރަށް ގިނަ ފަތުރުވެރިން އަންނަ ތަނެއް މި މަންޒިލެއް ރާއްޖެއަކީ. އެހެންވީމަ އެގޮތުން މުންކޮގެ އެ ހަރަކާތް އަޅުގަނޑަށް ހީވަނީ އެމީހުންގެ އާދެ ހިތަކުން ފިލައިގެނެއް ނުދިޔަހެން. އެހެންވީމަ they kept repeating އެކަލަ މިއަހަރަކު ނޯންނާނެ ހެއްޔޭ އެކަހަލަ ކަމެއް. ދެން ރާއްޖޭގެ ކުޅިވަރުތައް ކޮންމެ އަހަރަކުވެސް އައިޓީބީގަ ވަރަށް ގިނަ ކުދިން ގޮސްގެން ނެށުމާ މިކަހަލަ ކަންތައްތައް ކުރިއަށް ގެންދޭ. އެހެންނަމަވެސް އެއީ އަޅުގަނޑަށް ހީވަނީ ކޯ ޕާޓްނަރަކަށް ވީ އަހަރު ކަންނޭނގެ އައިޓީބީގެ. ވަރަށް މުހިއްމު އަހަރެއް. އެހެންވީމަ އެ އަހަރު މުންކޮ ހާއްސަ އަދި އިތުރަށް އަޅުގަނޑަށް ހީވަނީ ރާއްޖެ އިސްތިހާރު ކޮށްދެއްވުމުގަ ވަރަށް ބޮޑު ބައެއް ކުޅެދެއްވިހެން. އެހެންވެގެން އަޅުގަނޑަށް މުންކޮ ދެން all the world's a stage އޭ ވިދާޅުވީމަ ހިތަށް އެރީ މިހާރު ކިތަންމެ ކުޑަކުޑަ ސްޓޭޖް ކޮޅެއްގަ ހުންނެވި ކަމުގަ ވިޔަސް ވެސް ވަރަށް ދުނިޔޭގެ ހުރިހާ ދިމާލެއްގަ ވަރަށް ހަރަކާތްތެރި ވަޑައިގެންފި. ދެން އަޅުގަނޑު ހިތުން you had many exits also. އެކަމަކު ދެން ވަރަށް ގިނަ އެންޓްރެންސަސް ވެސް ގެންނަވައިފި. އެހެންވީމަ އަޅުގަނޑު ހިތުން މިއަދުގެ މި ޝޯއަކީ ވެސް އެކަހަލަ ވަރަށް މުހިއްމު އެންޓްރެންސެއް. އެހެންވީމަ އެ ފުރުސަތުގަ އަޅުގަނޑަށް ވެސް ބައިވެރިވުމުގެ ފުރުސަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. އަދި އިރާދަފުޅު ކުރެއްވިޔާ ކުރިއަށް އޮތް ތަނަކީ މުންކޮގެ މިކަހަލަ އިތުރު ފުރުސަތުތައް، އެންޓްރެންސަސްތައް ފެންނާނެ ކަމަށް އަޅުގަނޑު ހީކުރާ ހާލުގަ އަޅުގަނޑު ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތެންކް ޔޫ، ޖަމީލާ. ގޭ އަމިއްލައަށް ބަންދުވެގެން. ދެން ގޭގަ އަމިއްލައަށް ބަންދުވެގެން ފާޑަކަށް ބުނަންޏާ ޑިޕްރެޝަންއެއްގެ ތެރެއަށް ކޮފީ މެޝިނަކާ އެއްޗިހި ޔޫރޯ ވަސީމް އަތުން ހޯދައިގެން ގޭގަ އަމިއްލައަށް ފާޑަކަށް ބަންދުވީ. އެގަޑީގަ ޕްރޮޑަކްޝަންއެއް ނޫނީ ކަމެއް ކުރަން ވެގެން ހުރިހާ މީޓިންގްސްތަކެއް ބޭއްވީ ހަމަ ގޭގަ އާސްމާން ވިލާގަ. ސާޖީ އެހާ ހިސާބުން އޮފަ ކުރީ ހިނގާށޭ މަސައްކަތް ކުރަން، އަންނާށޭ މަށާ އެއްކޮށް މަސައްކަތް ކުރަން. އޭރު ހަމަ ޒީރޯ ކޮންފިޑެންސް. މީހަކާ ވާހަކަ ދައްކާކަށް މާބޮޑަކަށް ނުކެރޭ. ދެން އަނބުރާ ދިޔައީ ނޯޓްސްއަށް. ސްކޫލްގެ، ޑްރާމާ ސްކޫލްގެ އޭރު ކިޔެވިން ތިއޭޓަ ތެރަޕީ. އެ ނޯޓްސްއަށް އަނބުރާ ދިޔައީ. ގޮސް އޭގެން ކޮންމެސް ވަރަކަށް މައުލޫމާތުތައް އަނެއްކާވެސް ރިވައިޒް ކޮށްލައިގެން އެޓެމްޕްޓް ކުރީ އިލްނޮއިސް ހަދަން. އޭރު އިލްނޮއިސް ޕްލޭއެއް ހަދައިފިން. ދެން އިލްނޮއިސް ފިލްމަކަށް ދާން ސާޖީއާ އެއްކޮށް މަސައްކަތް ފެށީ. އޯކޭ ޒިންކާ އެއްކޮށް މަސައްކަތް ފެށީ. އެއީ އަލަމްގެ ވެސް އަނެއް ދެވަނަ ފިލްމު. އެކަމަކުވެސް އަލަމް އޮންނަ އެނދެއްގަ ދޯ ބާއްވާފަ. ބައެއްފަހަރު ނިދާފަވެސް އެބަހުރި. އެކަމަކު އެއިން ކޮންމެ ދުވަހަކު ޖޫދް ސްކޫލަށް ލާފަ، ފަޔާމެންގެ އަށްވަނަ ފްލޯގަ ސެޓު ހަދާގެން، ސިޑިން އަރަނީ، އަރާ ހެދުން ބަދަލުކޮށްގެން، މޭކަޕް ކޮށްގެން، އެހެން މީހަކަށް ވެގެން އެ ދުވަސް އެއްކޮށް ހޭދަވަނީ ގޮސް ގާތްގަނޑަކަށް 10އިން 11 ޖަހަންދެކަށް. އާނު ވަރަށް ސަޕޯޓިވް. އެހެން ނޫނަމަކާ އެކަމެއް ނުކުރެވުނީސް. ދޮޅު މަސް ވަންދެން މިހިން. ޓަފް ދުވަސްތަކެއް އެއީ. އެތާ ހުރެފަ ދެން ނިކުމެގެން ގޮސް ހަމަ އަނެއްކާވެސް ގެޔަށް ވަނީމަ އަނެއްކާވެސް އެއްކަލަ އުނދަގޫތައް އާދޭ. ހަމަ އަނެއްކާވެސް މަޑުމަޑުން މީހާ ކްރަޝްވެ އަނެއްދުވަހު އެއްކަލަ ސިޑިން އަރަންދެކަށް. މިހިން އެތައް ދުވަހެއް ދެމިގެން ދިޔަ. އަދި އެ ފިލްމް އަޅުވާގެން ވެސް އެކަމެއް ނުނިމޭ. އަހަރެންގެ ހާލަތެއް ރަނގަޅެއް ނުވޭ. އެ ގެއްލުނު ކޮންފިޑެންސް އަނބުރާ ހޯދަން ވަރަށް މަސައްކަތް ކުރަން ޖެހުނު. ދެން އިވެންޓް ފާޑަކަށް ބުނަންޏާ އެއްފަރާތުގަ ބާއްވާލާފަ ފެށީ ސާޖީގެ ދައުވަތަކަށް އޯކޭޒާ އެއްކޮށް، އޯކޭ ޒިންކާ އެއްކޮށް މަސައްކަތް. ކަރުހަކުރު ސީޒަން 1، 2، 3، ގުދަން، ގާލްފްރެންޑްސް، މައި ވެސް އުޅުނޭ. މިކަހަލަ ގޮތަކަށް އޯކޭޒާ އެއްކޮށް ދެން ޓީމެއްހެން މަސައްކަތް ގެންދިޔަ. ކަނޑި މިތާ ނެތް. އެކަމް ކަނޑިއަކީ އަހަރެންގެ ޔުނިވަރސިޓީ، އަނެއްހެން ބުނަންޏާ ފިލްމްގެ ކަންތަކުގަ ޝޮޓްތަކަށް ކިޔާ ނަންތަކާ މި އަދިވެސް އަހަންނަށް ހުރިހާ އެއްޗެއް ހަނދާން ނުހުރޭ. އެކަމް ހަމަ އެއްދުވަހު ބައިންދާގެން މުޅި އެތި ކިޔާދިނީ މިހިންނޭ ވާނެ، މިހިންނޭ ވާނެ. އެއީ ހިޔަމަ ޝޫޓް ކުރަން ދިޔުމުގެ ކުރިން، ޓިޓިއުން ބޭންޑްގެ. ދެން އައި ކޮވިޑް 19. ހުރިހާ އެއްޗެއް އަނެއްކާވެސް ހޯޕް އަރަމުން އަރަމުން އައިސް އަނެއްކާވެސް ފުނޑުނީ. ކޮވިޑް 19 އައުމާ އެއްކޮށް އޭގެ ހުރި އުފާވެރި ވަގުތުކޮޅުތަކެއް ވެސް. އެއީ އޭރު ހުރިހާ އެންމެން ކޮއްކޮމެން ނޫނީ ގޭގަ އާސްމާން ވިލާގަ. އެންމެން އެއްކޮށް ހުރިހާ ކަމެއް ކުރަނީ. ރޯދަމަހު ތަރާވީސް ވެސް، އީދު ނަމާދު ވެސް، ދަމު ނަމާދު ވެސް ކުރި. އެންމެން އެއްކޮށް. އެކަމް ހަމަ އެއާ އެއްކޮށް ފައިނޭންޝަލީ އެއާ ކްރަޝް މުޅި ލައިފް އެއްކޮށް ބަދަލު ކުރަން ޖެހުނު. ޑައުންގްރޭޑް ކުރަން ޖެހުނު. އަންފޯޗުނޭޓްލީ، ޖޫދް ޖީއައިއެސުން ކަނޑާލަން ޖެހުނު. ފީ ދެއްކޭނެ ގޮތް ނުވާތީ. ހިތާ ދެކޮޅު. ސޮރީ، ޖޫދް. އެކަމު އޭގެ ތެރެއިން މަޑުމަޑުން ދެން އަރާގަތީ. ކޮވިޑް ފާޑަކަށް ނޯމަލައިޒް ވީ. އަނެއްކާވެސް އަހަރުމެން ބެކް ޓު ވަރކް. މިހިން އުޅެނިކޮށް އައިޝަމް އެއްދުވަހު ގުޅާފަ ރިސޯޓް މެނޭޖަރެއް އެބަ ހޯދޭ. އަހަރުމެން ރިސޯޓް މެނޭޖަރުން ގުޅާނެ އެހެން. އެމީހުން ނޫޅޭނެ މަސައްކަތް ދޭކަށް. ދެން އެހެން އުޅެފަ ގުޅާފިން އެކަމް. ގުޅީމަ ގުޅާ ބުނެފިން މި މުންކޮއެ ހޯދާ ވާހަކަ ބުނެގެންނޭ މި ގުޅީ. ބުނީ އަހަރެން ދަންނަ ހުންނާނީ ދެ މުންކޮއެއް. އެކަކީ އަހަރެން ކަޒިންއެއް، އަނެކަކު ވީ މަރުވެފައޭ ހީވަނީ. ބުނީމަ އަހަރެން ބުނީ، "Then I must be the dead one" ދޯ. ދެން އޭނަގެ ދައުވަތަކަށް ފެމިލީ ޖޫދު ނުލާ އެހެން ކުދިން ގޮވައިގެން، ޖޫދު އޭރު ލަންކާގަ ދޯ. ގޮވައިގެން ދިޔައީ އެތާގެ ޓީމާ މީޓް ކޮށްލާ، އެތަން ބަލާލާ ހަދަން. ދިޔައިރު އެތަނުގެ ޓީމް ވަރަށް ފައްކާ، ވަރަށް އެނަޖެޓިކް ޓީމެއް އޮތީ. ދެން މީނަ އަބަދު އިންޓްރޮޑިއުސް ކޮށްދޭއިރު މި ބުނަނީ މީނަ 10 އަހަރުގަ ދުށީމޭ ދޮންބަންޑާރައިންގެ ޖިހާދު ކިޔާ އެއްޗެއް. މިހާރު ފަހަތުގަ ފެންނަން ތި. އާދަކޮށް މީހުން ކިޔާ އުޅެނީ ސްކްރީން ފަޅާ ނިކުންނަ އެތި. އެހެންވީމަ އޭތި އޭނަގެ އުމުރުން 10 އަހަރުގަ ފެނިފަ އޭނަ ހިތަށް އެރިއޭ ކޮންމެސް ދުވަހަކުން މީނައާ އެއްކޮށް މަސައްކަތް ކުރާނަމޭ. އޭނަ ރިސޯޓް މެނޭޖަރަކަށް ވީ ދުވަހު އޭނަ ގުޅީ އަހަންނާ. މިއަދު އައުސީއާ އެއްކޮށް، އަހަރެން އައުސީގެ ޓީމާ އެއްކޮށް މި މަސައްކަތް ކުރަނީ އެތަނު އެ ރިސޯޓްގެ ޕްރޮޑަކްޝަންތައް ވަރުގަދަ ކުރެވޭތޯ. އައުސީއާ ސަރާޔާ އެ ކަޕްލްއަކީ ވަރަށް ލޯބި ކަޕްލްއެއް. ވަރަށް އެއްކޮށް މަސައްކަތް ކޮށްލެވޭ. ވަރަށް ފޯރީގަ. އެދުވަހު އަހަރެން ހިތަށް އެރީ 20 އަހަރު ވަރު ކުރިން ކުރި މަސައްކަތެއްގެ ނަތީޖާ މިއަންނަނީ ހާދަ ދުވަހެއް ފަހުން. ހާދަ ޒަމާނެއް ކޮށްފަ އޭގެ އިމްޕެކްޓެއް މިއަންނަނީ. އެކަމަ އެދުވަހު އަހަރެން އެ މަސައްކަތް އެ ފޯރީގަ ނުކުރި ނަމަ، މިއަދު އެ ނާންނާނެ. މިއަދު އަހަރެން މިހިރީ އޯކޭޒް އިންކްގެ ޑައިރެކްޓަރ ގޮތުގަ އަދި art and entertainment consultant to Siam World. އެންމެ ބޮޑު އެއްޗަކީ ލޯޔަލްޓީ، ކޮމިޓްމަންޓް، ކޮންސިސްޓެންސީ. ކޮންސިސްޓެންސީ ކަންނޭނގެ އެންމެ މުހިންމު. އަބަދުވެސް ކޮންމެ ދުވަހަކު ތެދުވެގެން އެކަން ކުރުން. I'm still struggling. I still worry. But I'm here. ކުޑައެއް ނޫން ދޯ އެ ފޮޓޯއެއް. އެބުނީ ފެމިލީ ގްރޫޕް. ތީ އެއް ފަޅި ކަންނޭނގެ ތި ފެންނަނީ އަދި. ބައްޕަ ފެމިލީ ސައިޑް އެކަނި ކަންނޭނގެ އެއް ފަޅިން އެ ފެންނަނީ. ދެން އޭނި ކުޑަ ފެމިލީ. އަހަންނަށް އިނގޭ މަންމަމެން އަހަރެން ކުޑައިރު ދެކެމުން ދިޔައީ ކޮންމެހެން މި ދާއިރާއިން އަހަރެން ނިކުމެގެން މިކަން ކުރާނެ ކަމުގެ ހުވަފެނެއް ނޫންކަން. ގިނަ މީހުން ވާން ބޭނުންވީ ނޫނީ އެމީހުންގެ ދަރިން ހަދަން ބޭނުންވީ ޑޮކްޓަރުންނަށް، އިންޖިނޭރުންނަށް. އަހަރެން ޗޫސް ކުރީ ވަރަށް އެހެން ކަހަލަ ފީލްޑެއް. ބައެއް ފަހަރު ރިގްރެޓް ވެސް ކުރެވޭ. އެކަމް ހުއްޓާލާކަށް ބޭނުމެއް ނެތް. އެއީ މިކަމުން އެ ލިބޭ ހިތްހަމަޖެހުން. މިކަން ކުރަނީކީ ލާރިއަކަށް ނޫން. މިކަން ކުރަނީ އެ ޕްރޮޑަކްޝަން ނިމުނީމަ ނޫނީ އެ ލައިވެއް ނިމުނީމަ އެ އަތްޖަހާލާއިރު އެ އިވޭ އަތްތިލަބަޑި. އެއަށް އެ ހިތްހަމަޖެހުމަށް. އަނެއްހެން ކޮންމެ ކަހަލަ ވަޒީފާއެއްގަސް އުޅެވިދާނެ ދޯ. އެކަމް އެއްކަލަ ދުވަހު ވަޒީފާޔަކަށް ދިޔަ ނަމަ، މިއަދު މިތާކު ނީންނާނެ. މި ވާހަކަ ދައްކާކަށް ނީންނާނެ. މި ހުރިހާ ކަމެއް މިހާ ހިސާބަށް އަންނަން އެންމެ ބޮޑު ސަޕޯޓެއް ފެށުނީއްސުރެސް ލިބެމުން އައީ ފެމިލީގެ ފަރާތުން، އާއިލާގެ ފަރާތުން، އެއްކޮށް މަސައްކަތް ކުރަމުން ދިޔަ މީހުން، ރައްޓެހިންގެ ފަރާތުން. މިތާގަ ގިނަކޮށް ހަމަ މިތިބީ މެޖޯރިޓީއަކީ ކޮންމެސް ގޮތަކަށް އަހަންނާ އެއްކޮށް މަސައްކަތް ކުރެވިފަ ތިބި މީހުން. ކޮންމެސް ހިސާބެއްގަ. އެހެޔޮ ކޮސްޓިއުމް ވިޔަސް، ސާކަ ހާމިދާއްތަ ނޫނޭ އައިސްތައްތަ ހަމަ ކޮންމެ ގަޑިއެއްގަ ގުޅާލިސް ކޮސްޓިއުމް ކަންތަކުގަ އަހަންނަށް އެހީތެރިވެދޭ. ޔެސް، ބައެއް މީހުން ބިލްޑް ވެފަ އިންނަނީ ކޮމްފަޓްގެ ޒޯންގެ ތެރޭގަ ތިބެގެން ވަޒީފާއެއް އަދާކޮށް ނިމިދާ. Maybe I'm not built for that. އަހަރެން ކުޑަކޮށް ރިބެލިއަސް، ޔެސް. މިވަގުތު އަހަރެން ބޭނުން ވަރަށް ބޮޑަށް މަންމަޔަށާ ބައްޕަޔަށާ ތެންކް ޔޫ އޭ ބުނެލަން. އެއީ، އެމީހުންގެ ބްލެސިންއާ ނުލާ މިހާ ހިސާބަކަށް ނާދެ. އޭރު މިބުނާހެން ޖަރުމަނު މީހުން ވެސް ފުރަތަމަ މީޓިންއަށް ދިޔާމަ ބުންޏޭ އޭނަ ކުޑަކުއްޖާ އެކަން ވާނެ. ބާކީ ޓީމުގެ ތިބި މީހުން ބުނީ އޭނަ އެހާ ކުޑަޔަސް އޭނަ އަސްލު ކުޑައެއް ނޫނޯ. ވާނެ. އިރާދަކުރޭ ރާއްޖެއިން ޕްރޫވް ކޮށްދިން އެފަހަރު ރާއްޖެ ކުޑަ ގައުމެއް ވިޔަސް ކުރެވޭނެ. ވަރަށް ބޮޑަށް ހުރިހާ އެންމެނަށް ވެސް، ޚާއްޞަކޮށް ފެމިލީއަށް، މަންމައަށް ބައްޕައަށް، އާނުއަށް، ސަބާކޮ، ކޮއްކޮ، ހުރިހާ އެންމެނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ވަގުތު ދީގެން މިތާ އައިސް މި ވާހަކަކޮޅު އަޑުއަހާލަން ތިބީތީ. This means a lot to me. އަހަރެން ނަން ނުކިޔަސް މިތާ އެބަތިބި އަހަންނާ އެއްކޮށް ހަމަ އެކި ރޮނގު ރޮނގުން އެކި ގޮތްގޮތަށް މަސައްކަތްކޮށްފަ ތިބި މީހުން. އަހަރެން އުއްމީދު ކުރަނީ ކުރިއަށް އޮތްތާގަސް އަހަރެން މި ރޮނގުގަ ހަމަ ކުރިއަށް ދާން. ފަހަތަށް ފިޔަވަޅެއް ނާޅާ. މިކަން ނުހުއްޓާ. އިރާދަކުރެއްވިއްޔާމު މިއަށްވުރެ މިހާތަނަށް ފެނިފަ ހުރި މަސައްކަތަށްވުރެ ރަނގަޅު މަސައްކަތްތަކެއް ކުރެވޭތޯ އަހަރެން އަދިވެސް ޓްރައި ކުރާނަން. މިހާރު ދެން އޮތީ އިތުރަށް މީހުން ބިނާ ކުރުން ކަންނޭނގެ. އެއީ މި ދާއިރާގެ މީހުން މަދުވެއްޖެ. ތިއޭޓަރގެ މީހުންނެއް ނެތް. އެހެންވީމަ މީ އަނެއްކާވެސް އިތުރު ކަމެއް ފެށޭތޯ މަސައްކަތް ކުރަމުން މިހާރު މިދަނީ. ވަރަށް އުފާކޮށްފިން އެހެންވީމަ. ދެން އިތުރު ސުވާލެއް ނެތްކަމުގަ ވަންޏާ އަހަރެން މިހާ ހިސާބުން މި ނިންމާލީ. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ.